안녕하십니까. 여기는 숲속 양봉원입니다. 오늘은 2024년 2월 17일. 저번에 구정 세고 끼우다가 날씨가 추워가지고 몇 통 남았습니다. 그리고 이쪽 내가 지금 이것은 이쪽으로 좀 벌이 좀 약합니다. 작년에 속을 많이 썩여 가지고 얘들이 한번 깨워 보겠습니다. 요 진드기약은 작년 월동 들어갈 때 마지막에 약 처리한 거 그냥 빼지도 않고 그냥 부었습니다. 이런 것은 식량이 별로 없으니까 이런 것은 털어내야 됩니다. 그리고 1번 장을 보고 이번 장도 식량이 썩 마음에 안 듭니다. 털어내고 이것도 볼판은 없고요. 왕은 여기 있고 요 두 장을 앞에다 놓고 요것은 가리장을 놓겠습니다. 요것은 식량이 없어서 여기도 팔랑 같네요. 봉판이 좀 있어요. 여왕벌이 요놈에 붙어 있었으니까 요 식량 소비를
앞에 땅에다 놓고 이걸 뒤에다 붙이고 장판 붙이고 이것을 가리 땅으로 넣어주고